ေ့ဒီမမရောညီမလေးရောဘုံတက်ပြီးတော့စကားဝိုင်းပြန်တွေ့ကြတာမှန်ပါပါတယ်။ဒါပေမဲ့ဘာလို့ပြောကျွန်မတို့ပြန်ပြီးမိတ်ဆက်ကြည့်ရအောင်နော်။ကျွန်မတို့ဒီစားမောထုံးမှာကျွန်မဖန်ညွန့်နေရနေပြီးတော့ဒီလိုကနေနေဒီလိုတို့တော့မဝင်ရောက်ရွေးချယ်တာဖြစ်ပါတယ်။ဟိုကျွန်မတစိကဘုံတစိပါ။အဲကျွန်မတို့ဒေါနီဘတ်ဆွေပါ။ Democratic Party မြန်မာပါ။ကျွန်မဒီလိုတို့တော့ဟိုစမ်းကြမြင့်နေရဝင်တိုင်းမှာပါ။ကျွန်မရဲ့တစိကတော့ကတောင်ဖြစ်ပါတယ်။ကျမဟိုမြို့ညိုသိမ်းပါကျမပဟန်းမြို့နယ်အတွက်ပေါ့နော်တိုင်းဒေသကြီးပြတ်တော်အတွက်ဝင်ပြန်ပါပါဒီဒီမိုကရက်တစ်ပါတီမြန်မာအန်တီရိုပါတီအိုင်ကိုပြီးရောပြန်ပါပါဟုတ်ကဲ့ဟိုဒီနေ့ဟိုမျိုးသမီးချင်းချင်းဖြစ်တဲ့အတွက်ကြောင့်လေကျမတို့မျိုးသမီးတွေလောက်ပိုင်ခွင့်ခွင့်ရေးလေးတွေအကြောင်းပြောကြည့်ရင်တော့မကောင်းဘူးလားဖြစ်ပါလိမ့်ရှိဟိုမျိုးသမီးဟိုအကြောင်းလောက်ပိုင်နဲ့ခွင့်ရေးလေးရောက်ကြကြဖို့လိုအပ်တယ်လေပေါ့နော်အဲ့တော့အဲ့ဒီစပြီးတော့ကျွန်တော်စဉ်းစားကြည့်အောင်ဟုတ်ကဲ့ဟိုဆိုတော့ဒီမျိုးကြီးတွေရေးဆိုပြီးဟိုရှိဖို့ဆိုတာဘယ်မှာရှိမှာလဲပေါ့နော်ဟိုအိမ်မှာတော့ပြောရေးဆိုပြီးရှိတာရှိတယ်ဟုတ်ပြောရေးဆိုပြီးရှိတယ်ဆိုတော့ဒါပေမဲ့တိုင်းရေးပြည်ကဟိုရရင်ရွာကြီးပေါ့ဥပမာရက်ွက်မှာမျိုးနယ်မှာဟိုတိုင်းပြည်မှာပေါ့နော်အဲ့လိုမှာပေါ့ကျွန်တော်တို့မျိုးသမီးတော်တော်များများပြောရေးဆိုပြီးရှိနေတာပေါ့ဟုတ်တယ်ကျမရဝတ္တဥက္ကဋ္ဌမိမရဝတ္တဥက္ကဋ္ဌတခါမတွေ့ဘူးလေကျမမတွေ့ဘူးလားပြောရအောင်အရေးကြီးနေသေးတယ်ဟုတ်ကဲ့လေဘာဟာမရှိဘူးအဲ့တော့မရှိသေးတော့ဟိုမခွင့်မပြုထားလို့လားဆက်ပြန်စဉ်းစားကြည့်အောင်လူလည်းမဟုတ်ဘူးဥပဒေကတော့ဒန်းတူပေါ့နော်ဗမာနိုင်ငံရဲ့ဥပဒေကပေါ့နော်လွန်ခဲ့တဲ့တစ်ပေါင်း50 60ကလေးကတော့ဒါမျိုးသမီးတွေနဲ့ပတ်သက်တဲ့ဥပဒေတွေရှိပြသားလေအဲ့ဥပဒေတွေကြီးလိုက်လို့ရှင်လဲတိတ်ပြီးတော့ခွဲခြားထားတာထူးထူးခြားခြားကြီးတော့မရှိဘူးဒါပေမဲ့တကယ်ကိုနှစ်ပေါင်း50 60ကလွန်ခဲ့တဲ့နှစ်ပေါင်း50 60ကဆွဲထားတဲ့ဥပဒေတွေဆိုတော့ဒီနေ့ခေတ်နဲ့ဆိုရင်တော့မကန့်ညီတာတော့အမှန်ပဲဒါပေမဲ့လည်းဟိုကြီးကြီးကျယ်ကျယ်ထူးထူးခြားခြားကြီးပေါ့လေ discriminate လုပ်ထားတာတော့မရှိဘူးအဲ့တော့ဥပဒေကိုကြည့်လိုက်လို့ရှိရင်တော့ generally ကြည့်မယ်ဆိုရင်တော့ဒါလေအခွင့်အရေးကတန်းတူရှိတယ်လို့ပြောလို့ရမှာပေါ့နော်ဒါပေမဲ့ဟိုတချို့ဟိုမတူတာတွေတော့ရှိပါတယ်ဒါတွေကတော့အသေးစိတ်ပေါ့တော့ဒါပြင်ဟို scholar perspective ကကြည့်မယ်ဆိုလို့ရှိရင်တော့အများကြီးရှိတယ်အဲ့ဒီနေ့ပြောလို့ပြီးတော့မှာပေါ့အဲ့ဒါတော့ထားလိုက်တော့ပေါ့ generally speaking ပြောမယ်ဆိုလို့ရှိရင်တော့ဒါဗမာနိုင်ငံမှာကဒါအမျိုးသမီးမျိုးသားဟိုတန်းတူအခွင့်အရေးရှိစေအောင်ရှိတယ်ဒါပေမဲ့တကယ်လက်တွေ့မှာကြည့်လိုက်လို့ရှိရင်တော့ခုနကကျမပြောသလိုအနည်းဆုံးစင်ရက်ွက် level မှာရဝတ္တဥက္ကဋ္ဌဆိုကျမအမျိုးသမီးရဝတ္တဥက္ကဋ္ဌတခါမှမတွေ့ဘူးဒါပေမဲ့ဘာမှနိုင်မတော့မတွေ့ဘူးကျမအတီလို့လာတော့မသိရှိရင်လည်းရှိမှာပေါ့နော်အမျိုးသမီးရွာတကြီးတွေရှိလာတော့မသိကျမအိတော့ပဲဒီတော့မရောက်ဘူးနော်ကျမတို့ဘူးကြတယ်လို့လည်းဖြစ်နိုင်ပါတယ်ကျမတို့မသိဘူးပါဟုတ်ကဲ့ပါဟိုဘာပဲပြက်ပြော့လေးဟိုအမျိုးသမီးတွေကတော့မမသိတဲ့တော့အိမ်မှာတော့ home minister များသူတို့က admin နဲ့ no management ကတော့အလိုလိုဟိုကိုယ့်အိမ်မှာစီမံကုတ်ကေဟို budget တွေပိုင်းလုပ်တော့ဒါတဘာဝသူတို့မှာပညာအလိုလိုတက်ပြီးသားပဲဒါပေမဲ့သူတို့တကယ်တကယ်ဟိုပညာတက်တယ်လည်းအများကြီးပါပဲသူတို့ housewife အနေနဲ့ပဲဟိုဟိုတာဖို့ကြတာပေါ့ housewife အနေနဲ့ပဲသူတို့အယူထုတ်သွားတာလည်းရှိတယ်ဒါပေမဲ့အခုတဖြည်းဖြည်းတဖြည်းဖြည်းနည်းနည်းလေးစကားလေးရဟိုပေါ့ globalization ပဲနည်းနည်းလေး isolation ဖြစ်တော့တော့ tradition အရာအမျိုးသမီးတွေက housewife ကနေလွယ်ပြီးဘယ်လောက်ပညာတက်တာကလေးတွေဟိုအရေးကိုပဲကြည့်ကြတာပေါ့လေအခုတော့ကဘာမှာလည်းပဲဟိုအားလုံးကတိ isolation တို့ isolated နေတာနေပါပြီ globalization ပဲခုကများတော့အမျိုးသမီးတော်တော်များများကလည်းထင်ထက်တယ်လို့ပညာတတ်ရင်တတ်တယ်လို့ခါတယ်ဒီယောက်ျားနဲ့ရင်ပေါင်တိုင်းပြီးတော့ဟိုအစပေါ့လေဟိုထွက်လွတ်ကြတာပေါ့ကဘာရေးရမှာကိုလည်းထွက်လွတ်ကြတာတွေ့တယ်ပေါ့လေဒါကြောင့်ကမာမာတော့ခုနကဟိုဒေါက်တာဂျွန်နီတင်ပြောတယ်လို့ပေါ့ဥပဒေရဒန်းတူဒါပေမဲ့စောက်ထင်မှာပဲရှိတယ်လက်တွေ့မှာအများကြီးမြင့်တင်ဖို့ဟိုဝူမန်စတရိုက်ကတော့အများကြီးလက်တွေ့မှာလိုအပ်နေတယ်ပေါ့လေဆိုတော့ဒီကူပြောတဲ့အတိုင်းဆိုရင်ဥပဒေရတော့ခွင့်ပြုတယ်သို့တော့တကယ်လက်တွေ့မှာဟိုဝင်ရောက်လုပ်ကိုင်တာမရှိသေးဘူးအဲ့တော့အဲ့ဒီအခြေအနေကဟိုအိမ်မှာတော့အိမ်မှာတော့မြို့မြောက်ဘူးပဲပေါ့သူကတော့အဲ့လိုဟိုဖြစ်စီလည်းဖြစ်မှာပေါ့နော်ဒါပေမဲ့များသောအဖြစ်ကိုပဲပြောကြအောင်အများသောအဖြစ်တော့အိမ်မှာတော့လုပ်နိုင်ခွင့်၊ကိုင်နိုင်ခွင့်ရှိတယ်။ဆိုဘာဖြစ်လို့မလုပ်ကြလဲဆိုတော့အကျိုးအကြောင်းလေးကျမတို့စဉ်းစားကြည့်ဟိုနည်းနည်းတော့ကိုယ်လည်းနည်းနည်းကိုသိလာမှာပေါ့နော်ဘာဖြစ်လို့မလုပ်ကြလဲဆိုတော့ကျမတင်ရင်ဂျင်ဂျီမှုအရာကတော့လေခွင့်ပြု
ဟုတ်တယ်ဟုတ်တယ်ကျမတို့ကိုဟိုကျမတို့ရဲ့ကျုံးစံပေါ့ထုံးနှန်းစင်ကတိကျုံးစံရတယ်မျိုးသမီးအနောက်မှာပဲနေလို့တော့ပြောဘူးသူတော့တချို့ဘာသာရေးရတော့ဟုတ်တယ်ကျမတို့လက်လက်ခံတယ်မျိုးသမီးတွေဟိုဘာသာရေးကိုကြော်ပြီးတော့မျိုးမျိုးမိခွင့်ရေးဆိုပြီးတော့ကျမတို့ဒါဒါဟိုရှေ့တန်းတင်ဖို့မယူဆောက်လုပ်လည်းမလုပ်တင်ဘူးလည်းဘာသာရေးဖြစ်နေအောင်ဟိုတမင်းချင်းမှုရတယ်ကျမတို့အနောက်မှာပ
So tomorrow, Tina, the Nia Pimu near it. Oh, Titi Dada, I'm hoping, Mele, no lava, new meeting in a lava bagai malo, pick or move, or not Adaro, or Yaya in Tamaho. Go Tani Tajarle, or Nia Bebu, Nia Bebu, don't I need Nia, she is or Gigi. Who's in not Maria, Nero Yala, people, Nanga, ye, Lope, Male, my big house, Pulia. So Nanga, I don't mind it, but one hour, but I don't mean. ก็ลงไหนเนาะลงมาไปเลยสออะไรนี่ท่าทีเนาะโอเคค่ะโหจม้าจม้ารู้ตัวเลยชี้นี่น่ะตะคูอ่ะเลยอุปัญญาอีตามารู้อารมณ์ในนี้เสร็จเลยสอเลยปัญญาอีก็ไปจิเลยมั้ยสรุปရှင်မြို့သမီးပေါမောက်ခါရေးအများကြီးပဲဘာသာရေးဆိုင်မြို့သမီးပေါမောက်ခါနေတယ်ဟဲ့ပေါမောက်ခါချုပ်ဖြစ်လာတဲ့မြို့သမီးကကြတော့ဒါအနေနေတွေ့ရပေါ့เนาะจม้าတည်းဒူဒူဒူဘုဆိုင်တော့ဒုပါချုပ်မြို့သမီးတချို့ရှိလာပါဘုရားဒါတခါအဲ့လ
ဟိုလည်းညှိုးထိုးပြလို့ရတဲ့အခြေအတွက်အောက်မှာပဲလောက်ပဲရှိတယ်ဟိုဟိုလည်းဟိုရေအတွက်ပမာဏတော့မှာရှိတယ်ဆိုတော့ကျမတို့ဒီအမ်ပေါင်းမမိုက်ပိုင်းမှာပေါ့အမ်ပေါင်းမမိုက်ပြန်မှာဒီအချို့သူလူတန်းစားကအမျိုးသမီးတွေပေါ့မှာပေါ့နော်အက်တီကျူပေါ့နော်အက်တီကျူကတမျိုးများပေါ့နော်ရှိနေတယ်လို့ကျမတို့တဲ့အထင်တယ်လေအဲ့ဒါတွေကိုလည်းကျမတို့လွတ်တော် ลดต่อปอลาลุษิงลดต่อมาจมรุดิแท้ปูไปแล้วเปล่าหน่อยสุนัยไม่รู้ทีเนี่ยลดต่อยาลุษิงเดแต่จมรุดิมีมาสุยังทุซันนากะดิจมรุดิโหโหเตียยิเป็นมาจิเมสุอุปเรเนเตียยิเป็นมาสุอมยุทมิปัญญาชินเนี่ยอายชิเลยดาใบแม้โหเตียลดต่อมาอมยุทมิเตอมยุทมิโหจัสติสปอลิไอ้หลุမျိုးอ่ะอุทัตติปอไม่ปอเตยดาမျိုးปอเนาะตะชาနိုင်ငံนี่มาปอบิลิตะชาနိုင်ငံนี่มาฉิดาอูจมรุอิชาเอาไว้จีไลตะชาနိုင်ငံนี่มาฉิเนบิจมรุสมาไม่ฉิเนาะ
women empowerment อะไรที่มาดูไทยมีอะไรวิเมนแอมเปอร์เวอร์เมนอะไรที่เขาดูอะไรเนี่ยทำอะไรสิเนี่ยใช่ไหมใช่ไหมนี่เนี่ยที่นั่นเราเรียนจีนเนี่ยบางอย่างเนี่ยมาแล้วอุปมายุ่ยเช่นเนี่ยอุปมาหัวหัวหัวยาลีอะไรนั่นชัวโอเคที่อาทิตย์ที่เจ็ดโอเคที่เจ็ดสิบยุ่ยเช่นเนี่ยสุดที่ไม่มาเลยแต่เราอยู่ยุ่ยเช่นตุลเป็น เลเวลที่นี่ตั้งแต่ยี่สิบเอ็ดดามิสโรยุ่ยเช่นเนี่ยสุดที่ไม่มาสุขเลยแล้วจะเอาไปอุตส่าห์ไปสุรอเนเน่หัวบอกจะอุสาเทมาว่าดันทีมีอะไรแก้ยุ่ยเช่นยกเดี๋ยวสุดไม่มาอยู่ที่นี่ตัวเราไม่สินสาวแล้วจะเซ็งหมดไปสุดว่าสินสาวไปแล้วแล้วจะเอาไปเก็บเงินเก็บอุปมาโอ้อเมริกาโอ้ ไม่มาเยอะจ้าวไม่มาอเมริกันเนี่ยมุสลิมคันทรีสตีมาเราโอ้อเมริกาตัวบีอุสาตั้งใจเลยมุจิจุดดูสิแล้วขนาดนี้แล้วส่วนจะมารู้มาเลยเว้ยโอ้ที่อเมริกาจะมาที่ไหนนักไปเนาะโอ้ที่อเมริกาจะมาเราพยายามนับเราตัวบาเลสโอ้อเมริกาอเมริกาตัวบีอยู่มุจิเป็นเนี่ยไอ้ยี่ชิ้นเนี่ยเซ็กดันเนี่ยว่าบอกลึก แล้วไก่ยี่ปอมามุจิบีโรจีบีโรจุ้ยเช่นเนี่ยสุดที่อเมริกาตัวนี้เราเนี่ยยากนะไม่รู้เนี่ยเรื่องมาโอ้มาบาเวนี่เนื้อมีมาจากเนื้อมีเนื้อมีเนี่ยเจ้าเนี่ยสุดที่โอ้เนื้อหน้าเนี่ยเนื้อมีตะเกียบด่าบอกตัวเนื้อหน้าเนี่ยเนื้อมีเอสุยมาจูเร่ตัวนี้ทาริชิเนี่ยไอเวสว่าแล้วจะพูดเรื่องยังไงจูเรื่องลูกศิษย์เนื้อมีเนี่ยเนื้อหน้าเนี่ยจูเรื่องเรื่องไหนเรื่องไหนเนี่ยข้าใจโอ้ มีดมีดแบบก็มีนี่โอ้ยเช่นโอ้ยตัวนี้ย้ายบาบีโอเล่นอะไรเนี่ยจะจำจีจ้าเล็กกูเจเรมายาเล็กกูก้าวไม่รู้กูก้าวเสียชาบเนาะแบบนี้สิโรมีดมีมาไม่ใช่เลยเช่นนี้มีดอะไรมาไม่ใช่ตัวกูมาคุ้มอาบลาสาวเนาะมีดอะไรมาสิโรมีดมีอะไรมาไม่ใช่เลยเช่นนี้เลยมีดมาไม่ใช่ แล้วทุกๆบ้านมีเรื่องไหนบัวหรอที่กาจาเนาะแล้วคุณน้ามาเปิดดูเลยโอ้จะเชิงบ่จะเชิงจ้าจ้าลูกชิ้นเนาะยี่ชิ้นมันมันดีดีหรอนี่อะไรยาลามาบ้างแต่ไม่จะมาเราว่ากูเชื่อมาจะมาเราเรื่องไหนน่ารอ
แกนี่อยู่เฉยๆนะโหลดต่อเลยยောက်เลยส่วนเนี่ยที่อุ๋ยดิมาตัดแล้วเนี่ยอุตส่าห์ไปพี่แล้วดาหมูนี่ดิอาเจ้าหมูมารู้เปียวหมดเพราะฉะนั้นว่าเรื่องนี้เนี่ยหมูนี่อ่ะหมูปาไม่ได้เลยโหนับพี่แล้วตะญาณเนี่ยมาเลยอัจฉริยะบ่หมูนี่ดิลงไหนกันกันพี่อ๋อหมูอยู่ซ้อมอาไปอ่ะมาบ่เนาะพี่มาเลยอาไปอ่ะอาไปมั้ยส่วนหมูปัญญาจะอ่ะบ่ปัญญาจะอ่ะเนี่ยอาไปหมดสิแล้วทุกคนอ่ะโหล้วงเวก้าอ่ะบ่กู
ဒီညာတက်အောင်မှာလေခုနပြောလိုပဲဒီမှာနေတာခုနအခုလေးတရားတော့လေဒါစီချက်မရှိဘူးရှင်ပြီးတော့ဟိုရင်းချင်းမှုထုံးဆောင်ရလေဒါစီချက်မရှိဘူးဆိုတော့အားသာချက်ပေါ့ဒီမှာတို့ကောင်းပါတယ်ဒီမှာတို့လူတွေထုံးဆောင်အောင်ဒါကိုစူးစမ်းနိုင်တယ်ဒါလို့ခွင့်ရှိတယ်လေဒါပေမဲ့ဒီနေ့ဒီမှာစီးပွားရေးမကြည့်ခဲ့တဲ့ခါကျတော့မိသားစုမှာစီးပွားတော့မိသားစုမှာအထူးဆုံးသမီးအားချောင်းဖက်ပြီးတော့အိမ်တော်ထင်းထ
ဒီနေ့ကျွန်တော်တို့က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 
อารมณ์ของมิวตามิวตรีโลคว้าลงมาတော့ดิบาสุดีซาวนี่อะตั่วโหอยู่ซาเปียวตะโหที่แค่ๆจ้าโหมิวตรีเนี่ยนอกสุดไปยောက်จ้าเนี่ยบาสุดตัวอ่ะเบรดวินเนอร์สุดเนี่ยไปแฟนมาซาปีไปแล้วซาปีนี่สิดิดาใบแม้ตะเก็ดตะเกยก็จม้าทีเนี่ยต้ายเกยอ่ะตลอดซินเยลูอืมอสินจันได้ลูกมาตะเก็ดตะเกยก็โหลบไปตินน่ะโหอ้าลงบ่ดิอค่แม่ปัญญาไม่เต็มไม่เนี่ย อ่าลงบ่นี่อค่แม่ปัญญาไม่เต็มไม่เนี่ยสนิทกับเราลึกกูลึกเต็มตลอดองค์สาโหดีลงลึกลึกไปไหนเอาแล้วมีบ้านเนี่ยซาวนี่นี่สิมามาวนๆดิโหมาป้าเนี่ยฉี่นี่พันธุ์ที่ไปอ่ะอ่ะสู้อลุติดิโหในงานจ้าลายพี่ยินดีเหมือนกันพี่อลุติเนี่ยโหใครมาเอาพอใต้ปีบ่ใต้ปีอ่ะอุปรีบ่มาแล้วอะที่มา ลาบียินนี่เหมือนกันเนี่ยนักงานเนี่ยแหละผู้ดีดีเนี่ยผู้ศีลาเนี่ยใต้ดีดีเนี่ยนักงานเนี่ยช่างลาเนี่ยสุชิอายยินนี่เหมือนกันครับไปเฉยใจเนาะจม้าเทนเนี่ยดิอารมณ์โหคลีอยู่เลยเนี่ยเราปัญญาไม่เต็มอ่ะโหไม่เต็มเนี่ยอค่แม่สนิทกูเอาเทพพอไหนบ่แม่ดูเทนเนี่ยโทนี่ดูไปจม้ายีบ่นี่ดานี่แหละอค่แม่หาเนี่ยๆขึ้นดีโอเคโหคุณน่ะบอกว่าสวย ที่นี่โหขึ้นนี่ล่ะบ่เนาะตะชู่เนี่ยดิมาเมื้อนี้เนี่ยเมื้อตาเนี่ยดันอยู่ลวาตาไม่อ่ะเนาะหอบป่ะเมื้อนี้เนี่ยอุ้มมานี่ซาก็เมื้อก็ทํางานอ่ะยามเลยสวยเมื้อเนี่ยทํางานอ่ะได้หนีท่าได้ไม่ใช่ดิบาเพราะฉะนั้นสอเจ้าแจกก็รอพยายามสุบาร์รอพยายามลงมาโหเมื้อนี้เนี่ยโหชุบลงได้ดูลวาจ๋าโหปิ้งๆๆได้ป่ะอลุอลุปี้ได้เฉยๆที่นายเมื้อนี้เนี่ยลงปี้ได้เน้ได้ป่ะ เสร็จด้วยจากลูกก็ช็อปไปเลยเสร็จตัวบ่สุดท้ายยังคิดถึงมือจม้าทีเนี่ยสุดหกเดือนมือมีอะรอคุณอาเนี่ยชินรู้ชินเนาะมือตาอะรอปูพี่ลงไหนมาบ่ตัวต่อคุณอาไปลงจัดเดี๋ยวมือมีลงไหนเนี่ยมือมีโหโหมือตะมีโหลโหอารมณ์จะมาสุดหลัวช็อปไปเลยสุดอะรอถ้าลงงานชินนี่ไปก็เลยอายยาวเลยอ่ะแม่เกษาเลยสุดแกนี่ถ้าอุ้ยพูดเลยเนี่ยมือมาจม้าลูกเจ้านายนี่สุดดีเกษาเลยจะชินงานเดี๋ยวจม้าลูกตัวก็ดีๆเนี่ยไอ้เรามา มีด้าสุดเลยเนี่ยมีมีเงาพี่ดีกว่าปูมีโจลาเลยสมัยนี้เหมือนมีโจลาอย่างเองมันพี่มีเงินเดียวกับปูมีโจลาอย่างเองมันพี่เคลียร์ซาดาบัวพี่เดี๋ยวละเคลียร์จ้าแล้วเดี๋ยวข้ามไปปัญญาดีอู้เล่ข้ามไปปัญญาดีเว้ยทำไมกองนี้ทำไมสวัสดีฮาริเอเลติเกวข้ามไปพี่อ่ะโอ้เลวมากเนาะฮาริฮาริเราเห็นเนาะที่วีเนอร์เราคุณอาพี่ยาเด็ดมีโนบีเนี่ยเนี่ยปูลาเมนีท้าเลยพี่มาเลยคุณเมย์ก้าวเลยนี่ท้าพี่ตามมาเลยไอ้เราชิ้นนี้ดี
ကျွန်တော်တို့ကလည်းဒီလိုမျိုးလုံးနိုင်ရင်တပြည့်ပြည့်နဲ့မျိုးသားတွေကလည်းဟိုနေရာပေးလာမှာပဲပေါ့။ဟိုနေရာပေးပါပေးပါလို့ပဲကျွန်တော်တို့ထားပြီးပြောနေတယ်။ဒါမှမဟုတ်လည်းနော်။ကျွန်တော်တို့ဘယ်လိုလုံးနိုင်လဲဆိုတာလေသူတို့သိတယ်။ပြနိုင်ပါလား။ဒါပေမဲ့တပြိုင်တည်းမှာလေသူတို့ရှိရနေမြေကျွန်တော်တို့ကမျိုးသားတွေစပါတော့မျိုးသားတွေရှိရလဲဦးစားပေးမှုလို့ ပေါ့နော်ဘောရာကြီးမှုလို့တော့လိုတာပေါ့ဥမာပြောရင်နိုင်ငံတော်တာထားလိုက်မိသားစုမှာပဲလေဟိုခရီးရိုးရိုးနောက်မှာနေပြီးတော့
ตีเจนเนี่ยตีบีเนี่ยเปียวเปียวเจนเนี่ยเหมือนเปียวได้ฉินนี่ญาติสิอะหลุนนี่ท้ามาอนุญาตฤาไอ้น้าอู้ซินอนุญาตฤาอาเปียมั้ยจมารุดีนี้เจมาดีโลลงไหนน่ะจมารุอภิเลยจมารุอโพฤาล่ะจมารุเรียนอยากจ้าบ่พี่บ้องอยากจ้าฤาเปียวเปียวสุบิแล้วตรุขึ้นอยู่ท้าแล้วจมารุเปียวเองเนี่ยจัดตาโหดีนี้น่ะเองเนาะตีญาติจ้างสาจัดอยู่เนี่ยเนี่ยเปียวเนี่ยบ่มาโหดีโลผิดตาบ่ฮู้ดิ เออเอลูกโยนอะไรเนี่ยคุณยิ่งอยู่มีน้าสุชีนี่มาจ้าเกลือตาทีนี้มาดีโอเนียมาจ้าเราลงไหนอ่ะบ่เออมีน้าสุท้ายอยู่จ้ามาลูกอ่ะทำงานเช่นน้าบ่เนาะโอ้ยูทารีเนี่ยคุณยิ่งไปบ่ทบอราจีบ่เจ้าเป็นไปบ่ไปพิสูจน์ว่ามาดูน้าเจ้าดูดูมีอ่ะจิกาเอ็มมาสมัครทางเวกเกอร์ทางเวียร์เลยสุดท้ายเนี่ยสมัครทางเวกเกอร์หมดจัดเลยเออตู้สมัครทางเวกเกอร์หมดจัดเลยฮะเนี่ยตู้ยังมีอยู่ ที่มีด้าสุเชียงมาเว็บวิโรย้อยสุบันเวชีที่มีด้าสุบันมาเล่าเสียชีวิตไอ้ลูกเราวิรุษาเลยเรื่องอะไรจ้ารอโอ้เราพี่เราเต้นดอกบ้างนะคนเราเอาตัวไปไหนบ้างเออเอาวันนี้อายุทั้งมีเรื่องจ้ารอเลยความสุขมามาเล่าเลยลูกเราจะมีมาเอาบ้างใครไงอายุตาเนี่ยอายุมีกิจสัตว์คุณกิจสัตว์คุณเด่นเอาใครเนี่ยดูดูไปใคร อันนี้ก็มีเหรอปูดีเดียวจ้ะเต้เส้นนั่นเนาะเต้เส้นนั่นเนี่ยน่าจะคุ้มไม่ไรเจ๊จ่าเลยโอ้โอ้กี่ส่งดีเดียร์ยาโอ้ด่าดูได้เราไม่เบียวเลยอันนี้เจ๊เราเจ๊เราเบียวละอันนี้ก็จะขับบ่เลยโอ้ถ้ามาไม่เบียวเลยกูเนี่ยกูรู้เล็กด้วยลงมาบีบอ่ะต่อเรื่องอยู่ตายเลยต่อเราต่อมาเลยได้ไหม โอ้อันนี้คิดเกี่ยวกับมือที่เนี่ยมือว่าจะเจ้าแต่ถ้าเราเทรนนิ่งใช่ไหมโยมาไอ้มามาเพราะว่าโอ้กิซ่าอีกตาวันนี้มือมีเดียวค่ะโอ้ยี่ปุ่นเจ้ากิซ่าว่ากิซ่าเบียร์เลยใครเดี๋ยวนี้สำหรับเทรนนิ่งก็ยากแล้วเราความสุดที่เราดีเทลของจิตใจเราเลยโอ้มือตาเราดีเองกิซ่ามาโอ้มีบ้านเรียนอยู่ไล่ทางเลยนี่บ้ามามาใครเนาะโอ้practice for practice เล่นดูนะบ่ดาวงยามยามไปเลย practice ยามยามยามเลยนะลูกอ่ะดีเทลดีเทลบ่บีลดได้หลายครับพี่ดาวเราหนูเรียนอยู่บ้านอยู่เราอ่ะแต่ทำไมตะเกียจมาหลายปีแล้วตะเกียจก็มีไปชิมยี่จ้าเราตัวเราทุกภาษาช่วงเด็กค่ะแม่จ้าเราอินดีเทลไล่ดอกดอกเราดอกเราเลยจีบวาเราโอเคจ้ามาเราเลยไอ้เมื่อที่มีส่วนเนี่ยมาบ่นคุณอาเปล่าเราไอ้ คุณอาเลยจะมาเอเชียพอดีเราดีเราตัวเราไปใครไล่ลูกยาไล่ไปอะชิบิเนี่ยมีที่มีที่มีดีทุกจ้าเลยส่วนใหญ่ไม่เคยเสียชีวิตไอ้ไม่เคยเสียในลูกเด็กค่ะมาบ่เนาะโอ้จะมาตัวยาตลาดดอกบ่เนาะที่เงี้ยบ้านนี่เลยอุศรีบ่เนาะเงี้ยบ้านนี่เลยอุศรีเลยมาแต่ตัวจีเลยมุ่งยาวอะไรจะมาอะไรเอาดีนี่ตัวว่านึกว่าพี่สาวยาวว่าตัวเอ๋สิกาโอ้ยนี่นายจัดเลย แล้วก็เนาะนี่ได้จัดได้เสร็จมิตรเอาเช่นกันมิตรที่อาชีพมาเลยสุดท้ายจ้ะมิตรเอาเช่นกันมิตรนี่ได้เนี่ยค่ะมาเลยตัวเราไม่เอาเส้นเดียร์ด้วยจะมาที่ในงานงานภาษีตัวเราไม่มาเลยหูด้วยผู้เรียนเนาะด้วยผู้เรียนหูตัวเราไม่มาเลยตั้งเงี้ยเช่นนี้มีสื่อเชื่อสิว่าตัวเราเนี่ยอยู่ที่เนี่ยสถาบันเราเช่นตัวเราไม่เอาโอ้สุโอ้สุตัวเราเนี่ยได้ไปพอลิติสป่ะเนาะตัวเราโอ้สุได้ไปพอลิติสเนี่ยตัวเราลุงเจียเป็นลุงเส้นซาเลยสิว่าเ
liaison officer lu ngai tu lu jauh jauh ni, pernah tak? Alam ni sura, tu tu memang lengan ni ali smooth je tu ada tu ya, dah cuma arali hu ด้วยจงเนี่ยปะเนาะพี่ๆเซียนก็ซี้ดิมาไอ้หลูမျိုးเมคลีတွေကိုဦးစားပေးပြီးတော့ရွေးချလိုက်တယ်ไอ้หลูမျိုးကိုออร์ดิเนเตอร์တို့ ဘယ်နှခုရှိရှိရင်ပို့ပြီးတော့လေပို့ပြီးတော့ไลฟ์လေးဖြစ်လာမယ်ပို့ပြီးတော့ဘယ်လိုလဲဟိုအောင်မြင်လို့ရတာပြီးတော့ဟုတ်ကဲ့ပြီဆိုဖြစ်လာမယ်လို့တော့ကျွန်မအမြင်ချင်းပြောလင်းကြည့်မိတာပဲဘာဝတရားပြင်တော့ကျွန်မနားလေတော်တော်များတို့မျိုးသမီးတွေကငုံညံ့နေတိမ်ွေတယ်တမေခေါင်းတော့မာတယ်ဟုတ်ကဲ့ပါတယ်မျိုးသားတွေကြတော့လေသူကဥဆောင်နိုင်တယ်လူရဲ့ကံရဲ့ပေါ့နော်ဟိုစွန့်စားရတယ်ပို
ဒီကနေ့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 
jalan bangun yang tu jauh di jalan bono. โอเคว่ะอาตาเจนนะคุปปองไงตัวพี่ว่ะโอเคพี่ว่ะแล้วก็น้าเจ้าว่ามิวต์มีเดียมิคินเซชิเดตเจ้าโอ้ยูดูเย่ยูอาเจตียูดูเย่คันซาเจตีสานาเลยสานาก็สุดกว่าเลยโอ้เอ็มามิคินสุดรอโอเทนตุ้งยามีโอ้ยเจ้าพินทรัพย์ยองถ้าตุ้งเล่าเล่าเดี๋ยวมิคินอ่ะโอ้เล่าเล่าจาระว่า ตามมีเยี่ยมมาตัวอ่ะที่สิตัวก็ลงสิ่งเดียวลงไปอ่ะเจ้าอีตัวคุณน้าในกูเชี่ยชินสกิลดูบ้างมาโอ้พี่ดอกน้าเลยพี่ดอกลูกเด็กเจ้าดูดูเวสันดาลูกอาจจะที่โอ้พี่ดอกว่าบอกพีซีเป็นไหนเนี่ยสว่างอาผู้ชิมเนี่ยเสียชีวิตเสียชีวิตเดี๋ยวนี้ที่ขนาดนี้ที่ขนาดนั้นเลยโอเคโอเคแล้วแม่ทายเล่นอยู่ได้มาเสียชีวิตเนี่ยเป็นไหนมาเลย ดีนี่เราดูดีกว่าเยี่ยมจังบ่เนาะดีเมื่อวันนี้อากาศจะดีมาเราเราช่วยซื้อเนื้อเนี่ยบ่แต่ไม่นับถือใจยังที่มาซื้อเนี่ยมีนี่อ่ะข้าวไปสองช่างมือดูอัดเดียสวันนี้เดี๋ยวเนี่ยสามเดือนก็ช่วยซื้อเนี่ยเราเดี๋ยวเราทำมาบุกเลยเนี่ยจะทำมือสวันนี้ก็เลยไปจังที่สุดจะมาเลยจะมาไหนดีขายาพูดตุ๊ดยาบ่ายจังนะแล้วมีตัวมีขันยาพิเศษด้วยจังมีตัวในนารมณ์ในพิโยมาเนี่ยเนี่ยโอเลมาส เนี่ยเนี่ยเปล่าเวลาเราเมื่อตอนเรียที่อาบีมาเขาตายเออทุกอาบีมาทุกอาบัวราชิมาเมื่อตอนเรียทุกลงเงาสมัชชิ่งเราคุณลูกคุณปู่ย่าเรามาเช็ดอ่ะโอ้ป่ะทุกอาบัวราชิมาจิมาจิมาเช่นเราจิมาเราพิโรห์เมื่อตอนเรียปั้นบุ๋มจิมาดังสุดเลยอ่ะดังสุดเลยเจ็บเท่ากันเท่ากันดังสุดเลยสินะดังสุดเลยงานเราคุณลูกดังสุดเลยอ่ะดังสุดเลยงานเราคุณลูก โอเคตุ้มสมชาปัญควินตุ้มโยสุปัญควินโออาเปิ้งปีโอเคทันเนี่ยนะอาเปิ้งนางได้ดีบาดซะโอ้โหก็ยังหนีงานละมาปะเนาะโอเคเจ้าเจ้ามาเจ้าเจ้ามาเฮีย